大家听着，李某奉大宋朝廷之命，严缉缉拿两个女钦犯，这母女二人偷盗国宝，伪造潜逃，现已逃到白塔府，尔等举报有功，赏你铜钗。 举报有功，赏你铜钗。 本官赏罚分明，恕一不二。走。 是。个普普通通的河蚌，哎，好像比命还值钱。钱哉，官也。金子，金子，金子。哈哈！大蚌钻进网兜里，各种怪事侪见了。定是客人也开福啊，明天美味有汤。 你疯了？哪会东西落水？ 你的东西啊？不就是一个蚌吗？什么了不起的？ 你知道它里面什么吗？ 哼，怎么样？哎，蚌肉呀？哦，总不会有宝贝吧？ 就是有宝贝。 哈哈，哎，你说稻草是金条，哎，我就相信了。哼，粗鲁鸡蛋。哎，你到底是男人，哎，还是女人啊？啊？ 你是男人，我看你呀，像对盲女。 啊？休要吕洞宾不识好人心，哎，我是要杀给你们吃的呀！ 啊？你要杀我的蚌？你欺负人！ 哼，一个河蚌，杀又怎么样？我偏要杀！ 你欺负人！你欺负人！你欺负人！姐姐，你要与我做主啊！ 哦，你先告状。 怎么回事？ 你去问他。 姐姐，这蚌在我3年前，总算到南部离身，谁知差点被他杀，叫我怎个心是人？这就是你的不对了。 哎呀呀呀呀呀！哎，冤枉啊！哎，我哪里知道他有这么许多花头？ 不管怎样，你欺负客人就是不对，认错。 认错？盲中，盲中。好好好，认错就认错。哎，今日认错了。 这还差不多。老祝。 大家听着，李大人奉朝廷之命，严禁缉拿两个女钦犯，尔等举报有功，常年同罪。举报有功，常年同。喂，你们可曾看见过告示上的两个女钦犯？ 母女二人。 哎，对，看见过的。 没有，两个女人能偷盗国宝？哼，真是少见多怪。官府现在白塔峰山下天罗地网，告示上写得明明白白，举报有功，赏银铜钿。还有，按照大宋刑律，私养珍珠罪，铜钿，你们可要记住了。 啊。 举报有功，赏银铜钿。金子，夜猫子进门不是好事情。哦，你娘商议结语，我看还是早日把他们送走，免得日后惹上麻烦。 送走？ 哎，我看此事还是越早越好。哦，我走了。啊。 哎呀，他们究竟是何许人？我理该寻找将这谜团解，方能够在金殿做决断。 举报有功，赏银铜钿。 忽然间，腥风血雨雨淋头，只见那通缉大王翘翘首。姑丈，姑丈，姑丈，娘。为娘我本想上有吉气，臣下走一向如此后，如今棺材进上门啊。有人有计无路可走，也得走啊。岂能够连累恩人，怎能空自作愁？无奈我老伴出水。现在我再去逃生把苦难受。们，你们想不辞而别，我们也是没有办法呀。大人，夫人。好姑娘， 既蒙姐姐收留，我有一事相望。 何事？ 想请你陪同我们去一趟西施殿。 去西施殿？何不再过些日子？ 我等不及了。 好，明日一早，我就陪同你们去西施殿。就是他。娘，我这个娘真正的救你了。 在哪里呀？ 娘。 你先生，一个一去。碧水三秋，倾国倾城。 姐姐，我这个娘真正的救你了，我这个娘真正的救你了，姐姐。 夫人，夫人！大婶，妹妹，劝大婶。劝大婶莫慌张，劝小妹且安详。自从你们进我家，少时之情已过乡，大婶你我不求成两小妹，两旁与之相，今日里芳心好，真相如真可不把心里藏。大婶你虽然弟妹称红姑，却难改可是清白巧脸庞。夫人你虽然一生男儿装，却难掩我独自女儿相。我虽然不知你们办何事，却感生其中必定有冤枉。大婶啊，小妹啊，莫为春姑少见闻，传恶上人分清爽。我既然已将你们收留下做女皇后，终与皇后同担当。好君子，非福也。暖我心房。有难人与自己面对。母女俩终成钦犯大司法。情。不该自办官司。 王公公，你误会了我们。 住口！这什么误会啊？是分明是恬不知耻，你上官大人说， 哎，大叔公， 听恰一死，给我滚！滚！滚！ 孟宗，你这是在做什么呀？ 我倒正要问你，你们想干什么？ 你这对盲女！ 这门亲早不过西门，全家相家从他乃是真心实意求亲，我也是全心全意也本领，为子为面是何端幸福心，并未告知任何人。我与你两小无猜将成婚，望你千万莫多心。你何必说得比他还好比？分明是你将孟宗当外人。自从娶了西施的，你俩越来越亲近，出双入对手挽手，又叫你俩为母亲。今日更加不像样，勾肩搭背暗偷情，这桩桩件件作何解？究竟是我多心，还是你变心？你看他，一位错落一个人，却对我无微不至爱深。关金枝忘了视线与他双样，终酿成一场误会伤他心。看起来只有对他实情讲，哎呀，话到这边要留三分，他心直口快言造化，我宁受委屈不吐真。孟宗啊，她是个女生气小男人，我只与她姐弟亲。说什么姐弟亲，道什么小男人，啥样孟宗相信你，除非是即刻将他赶出门。孟宗，今天有他没有我，有我没有他，你自己选择吧。看来，今天不管我说什么，你也不会相信了。不错，孟宗我寻得半死，又气得半死，不想再见花言巧语了。你，好，你走吧。你说什么？啊，总有一天，你会明白真相的。你走吧。好，我走，我走。金枝，你听着，既是说你不认，休怪我不义。我堂堂七尺男子汉，岂肯忍受夺妻之恨？我要到衙门去告发，为我，为白太傅，也为你。他们私养珍珠，与钦犯同罪，我要小字何 根？哎，老赵，你不能这样，不能这样啊！ 你少来这一套！ 老赵，我实话跟你说吧，夫人她不是男的，是个女的。 哼，我才不信！ 老赵，老赵！一声告发此来好。大河江里，大河江里心无可。只见郎中进衙门，只见官兵抢人，只见四旁落车，只见那李家母女失去落。我好悔，我好恨，悔恩交结是同用，悔不完颜将他留，恨不曾生来兄。如今机会也空，却听人把心用。36计走为上，做一人王者，做官做老虎，真不惧你荒废功。 姐姐， 秋芬，你来得正好。 姐姐， 秋芬，事到如今，我只有将实情告诉你了。 哎。夫人她是个女的，哎呀呀，可钦可佩。 眼下不是官贪事，举人无子最要紧。 莫为书生空理论，若要金国先立人。 倘你说那母女俩，铁棒捉你，把他等 定保珍珠皆平安，都知得哟，有秋芬。 好兄弟，你快去找他们。 哎，姐姐，你为何不一同前去？ 官兵因为闻风而来，我必须留下来与他们周旋。 啊，算命！皇天不负苦心人，踏破铁鞋功红江城，却原来青梅隐匿无心道，勾连乡民养子珍。尚不知宝珠藏在何处。就是要你去，也难以露出我手心。铁口人算张官仙，出发算命。 大人。先生，走得吃力煞哉，要算嘛，手骨酸涩，走路嘛，脚骨断掉。大人，这是何苦哦？ 蠢材！吃得苦中苦，方为人上人。只要找到宝珠，有官有官，要财发财，这点苦算什么？ 先生，钦犯藏在哪里？我们不是早就晓得啦？ 啊，说你笨，你还真笨。抓人有什么用？我们要的是纸。 纸？哼，把人抓来，啪啪啪啪，登靠，怕他不中。 一人藏千人寻，区区一只荷包，随便往那水草里一撒，就像大海里捞针。 那怎么办呢？ 我要叫那纸包自己走出来。 自己走出来呀？啊，那旁可有急的呀？有人来了。好像是那窝藏钦犯金子的毛脚老公。 看他跌跌撞撞，离鸿而出，肯定心中有事。今日之功，也许就在此人身上。 钦犯，钦犯，你头本身家不成。告示上说得明白，钦犯乃是两个女人，是啥林夫人果是钦犯，那她就是个女的。女的？哎，刚才金子也说，她是个女的。女的？哎呀，她是个女的，金子在后头拉拉扯扯，亲亲热热，哎，这就是了，这就是了。我就说嘛，金子不是水性杨花的人啊。莽撞啊，莽撞！你真是条蛮女，哎，人家姊妹情谊，你吃的是什么醋啊？莽撞真是发了昏，人不起，女扮男装，林不成。纵然他家是钦犯，金子说得对，如今奸臣当道，钦犯中不由中呀。我且来为父做差除奸。哎，去去去去去，人家烦都烦死了。 哎呀，客官，我看你很污糟淫荡，铁血关三更，只能自残身，不能决断。客官，不是山人出言不吉，从面相上看，你三定中两定不适。12个，公公献词。要好好算一命，看看有无难解之法。你算得准？ 算得准，算得准。 那我算他一算。 好。不知客官是要出仕还是出家？ 那就出个仕吧。哦，亡字，归于亡中的亡。 客官要出什么？ 出这家的运势。 亡字。哦，这亡字嘛，上面的草头，下面……哎呀，不算了！哎呀，啊，不算了！哎呀，不算了！ 我要不猜。 哎呀呀呀呀呀呀！此事大凶！ 大凶？ 哎，客官，请看，这亡字上面一草头，下面一王字，逃亡也是亡，生活也是亡。 怎么讲？ 草算运势，你一家人不是逃难，就是身亡。 凶险，凶险！我杀头哉！哈你，别来钱！我一个平头百姓，一不偷，二不抢，逃什么难？杀什么头？瞎三胡四，不准，不准，不准！ 哎，从字上看来，就是这命。你信也好，不信也好，客官自己定的。不过，只怕祸到临头，悔之晚也。 先生，不知这祸从何而来？ 哦，亡字解释，这为亡，亡在婚姻，其岁而婚。哦，此祸乃是因岁而起。 你待怎讲？ 你家之祸，钱财所为。 哎呀！一个三字是来，杀主张。哦，先生，不知这忙事还有别的意思吗？ 有，有。师父在，却能开口讲，一点一点十两糖，草字头高高挑在上。这上面的还是什么草呢？ 茅草。哎呀，又不是山上哪里的茅草。 当然不是，长在水边的那是 水草。哎呀，一撇一捺，清清爽爽，不是水草。哦，我看，倒像芦苇叶子。 对，是芦苇，哦，是芦苇。芦苇下面有文章，这一点好像是古方。这个方啊，乱草之中大生长。 呀，看起来切口辛酸非妙计啊，一层层抽丝剥茧，剥得我心发凉。我壮胆再听，往下讲。 一望直通到中央。 什么中央？沙场中央啊！ 哎呀呀呀，哎，你胡说些什么呀？哪来的沙场？分明说的是山中央。 哎，说得对，长长一笔，直通山中央，要不是做官就是。 奇了，哎，连长长的绳子也都印在这字上啦。 哦，还有一笔，喏，这一正一横。 一正一横，难道，难道， 难道什么？ 难道是那吊在绳上的猫？ 猫？ 黄豆。 啊，黄豆！ 妹妹是不是要死？ 哎呀，不对， 这先生体贴人气 汹汹，神态蛮横，与算命之人大不同。倒有七分像。莫非是乔装造访大金庸？王涛是用，引得我心甘情愿往里送。想到此，一身冷汗汗毛。亏得我话到这边也喉咙。不对，这个人我好像在哪里看见过的。啊，金子家中！哎呀，我上当了！我上当了！ 哎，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 让他走吧。快，快带人到这小岛之上，在芦苇丛中寻找一根长绳，一根长绳直通湖中，直通湖中。头前吊一黄豆，黄豆，黄豆里面放着一只纸帕，纸帕，那就是我们朝思暮想、寝食难忘的宝贝呀。不但宝物到手，还有甜头。 哼，带上来。原来是金枝姑娘，你不请自到，倒省得我去找你了。 莽主说得一点不错，我们在芦苇丛中寻找半天，果真在柳树下发现一根长绳，那金枝正在那里取下纸棒，当场人赃俱获。 莽主他……是啊，要不是莽主说出了你们的秘密，我怎么找得到你呢？金枝姑娘，把宝贝交出来吧。 农家女有什么宝贝？一个普通的荷棒。 不不不不不，荷棒可不普通，里面有至宝。 看来大人什么都知道了。这棒里是中了珠胎，不过…… 那就把纸棒给我吧。拆开它！ 拆不得！ 拆！是。 大人，这棒里只有棒条，无有宝珠。 这，哼！定是你使了调包之计，偷梁换柱，里退套进。 大人，小女子可不懂你在说些什么。 好，好，好，你棋高一着，既如此，休怪本大人无礼了。只好先请你到衙门住上几天，让林夫人带上宝珠前来还你。 求亲人瓜不提中，也落马。 知道你会来的。金枝姑娘不肯说出林家母女的藏身之地，你要好好劝劝她。 许下。 哼，有请金枝姑娘。 有请金枝姑娘。 金枝，莽主，金枝，莽主，金枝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 。金枝她千呼万唤不离开，莽主我千回万唤怎着来？我知道千错万错是我错，求妹妹千冤万痛都担待。说什么担待不担待，全是我难忘十关爱，医生膏方心如冰，你何必黄鼠狼再来拜几拜？我好悔，我好恨啊！我是个强女的脾气莫动弹，只为咱从不为官。女士不做三分香，来顶顶石板子总把乌龟算。我不该大度和胜负小计差，我不该无端把妹妹吓你猜。我不该呀，青红不分芳春落，我不该信口开河引狼春。到如今我恨无边悔难，痛肝痛肺痛心肝，开花妹妹快成爱，快成我。一错再错都会。一个何为是说出春。你可知他跟的他三从千金。想起了水中珍珠旁，才是那爱字结成的结，结成的结。你看那字中间他是成伤痛不病不轻。牺牲我成婚一千回，赛过那日月回头是母亲，到头来他笑对刀锋不惜身，才显出玉质冰人灿烂夺目，人间星星，人间星星。姐姐，我错了，我错了。夫人妹妹，夫人妹妹。 我的宝，我的宝。 在这里，子房在这里呢。 雪峰哥。 哎。夫人妹妹，夫人妹妹。 雪峰哥。 唉。妹妹啊。妹妹呀，都怪我那莽撞的哥哥不知礼，招来了国家鹰犬百般追逼将你擒。恨只恨秋芬未能把兄长来从从规矩恢复情。今日里弟待阿哥来不及，深深夜里吐心意。哦，妹妹呀，你莫伤情，休狂气。患难中有我秋芬苦相依，愿受你受下我书信，是你受下我的。女兄三步晴天碧月为你。遮风挡雨带千金。 秋芬哥， 在那边与我退。 官兵又追来了。夫人妹妹。妹妹，你身体不适，你就躲在这里，我去把他们引开。 秋芬哥。 放心，这里的路我熟，记住，千万不能出声，千万，千万。 秋芬哥。为了你，这包子中，乃是万族之母，她将孕育出千千万万颗美丽的珍珠。千千万万，千千万万，千千万万。哥哥， 爹。 一家人都团聚了嘛。哼，金枝姑娘，听说珍珠是把糖放在网里，吊在水里养成的。你要做什么？哼，我要把它放在网里，吊在水里，养它个10天半月，看能不能养出珍珠来。 傻子，我与你拼了！ 你作死！贵军将有诏，我是一家之主，要杀要剐你从我来。听着，只要你交出林家母女，交出稀世宝珠， 拼！天下为夫赢。说这世间不用他，他从哪里来，就让他回到哪